Mark chapter 9. Καὶ ἔλεγεν αὐτοῖς· Ἀμὴν λέγω ὑμῖν, ὅτι εἰσὶν τινες ὧδε τῶν ἑστεκάτων, οἵτινες οὐ μὴ γευσόνται θανάτου, ἕως ἂν ἴδωσιν τὴν βασιλείαν τοῦ Θεοῦ ἐλελουθοῦιαν ἐν δυνάμει. Καὶ μετὰ ἡμέρας ἕξ παραλαμβάνει ὁ Ἰησοῦς τὸν Πέτρον καὶ τὸν Ἰάκωβον καὶ τὸν Ἰωάννην, καὶ ἀναφέρει αὐτοὺς εἰς ὄρος ὑψηλὸν κατ᾽ ἰδίαν μόνους, καὶ μεταμορφώθη ἔμπροσθεν αὐτῶν. Καὶ τὰ ἱμάτια αὐτοῦ ἐγένετο στίλβαντα λυκὰ λίαν, ὅτι ἀγναφὺς ἐπὶ τῆς γῆς οὐ δύνηται οὕτως λυκᾶναι. Καὶ ὤφθη αὐτοῖς Ἐλίας σὺν Μωυσῇ, καὶ ἦσαν συλλαλοῦντες τῷ Ἰησοῦ. Καὶ ἀποκριθεὶς ὁ Πέτρος λέγει τῷ Ἰησοῦ· Ῥαββὶ, καλὸν ἐστιν ἡμᾶς ὧδε εἶναι, καὶ ποιήσωμεν τρεῖς σκηνάς, σοὶ μίαν, καὶ Μωυσῇ μίαν, καὶ Ἐλίᾳ μίαν· οὐ γὰρ εἶδε τί ἀποκριθῇ, ἔκφοβοι γὰρ ἐγένοντο. Καὶ ἐγένετο νεφέλη ἐπισκιάζουσα αὐτοῖς, καὶ ἐγένετο φωνὴ ἐκ τῆς νεφέλης· οὗτός ἐστιν ὁ υἱός μου ὁ ἀγαπητός, ἀκούετε αὐτοῦ. Καὶ ἐξάφοινα περιβλεψάμενοι οὐκέτι οὐδίνι εἶδον μεθ᾽ ἑαυτῶν ἢ μὴ τὸν Ἰησοῦν μόνον. Καὶ κατεβαίνοντο αὐτῶν ἐκ τοῦ ὄρους διεστέλλατο αὐτοῖς, ἵνα μηδενὶ ὃ εἶδον διηγήσωνται, ἦ μὴ ὅταν ὁ υἱὸς τοῦ ἀνθρώπου ἐκ νεκρῶν ἀναστῇ. Καὶ τὸν λόγον ἐκράτησαν πρὸς ἑαυτοὺς, συζητοῦντες τί ἐστιν τὸ ἐκ νεκρῶν ἀναστῆναι. Καὶ ἐπηρώτων αὐτὸν λέγοντες· ὅτι λέγουσιν οἱ γραμματεῖς ὅτι Ἐλίαν δὲ ἐλθεῖν πρῶταν. Ὁ δὲ ἔφη αὐτοῖς· Ἐλίας μὲν ἐλθὼν πρῶτον ἀποκαθιστάνει πάντα· καὶ πῶς γέγραπται ἐπὶ τὸν υἱὸν τοῦ ἀνθρώπου, ἵνα πολλὰ πάθῃ καὶ ἐξουδενιθῇ; ἀλλὰ λέγω ὑμῖν, ὅτι καὶ Ἐλίας ἐλήλυθεν, καὶ ἐποίησαν αὐτῷ ὅσα ἤθελαν, καθὼς γέγραπται ἐπ᾽ αὐτόν. Καὶ ἐλθόντες πρὸς τοὺς μαθητὰς εἶδεν ἄκλαν παλοῦν περὶ αὐτοὺς καὶ γραμματεῖς συζητοῦντας πρὸς αὐτούς. Καὶ ὑφθὺς πᾶς ὁ ἄκλος ἰδόντες αὐτὸν ἐξεθαμβήθησαν, καὶ προστρέχοντες ἐσπάζοντο αὐτόν. Καὶ ἐπηρώτησεν αὐτούς· τί συζητεῖτε πρὸς αὐτούς; Καὶ ἀπεκρίθη αὐτῷ ܗἷς ἐκ τοῦ ἀκλοῦ· Διδάσκαλε, ἔνικα τὸν υἱόν μου πρὸς σέ, ἔχοντα πνεῦμα ἄλλαλον. Καὶ ὅπου ἐὰν αὐτὸν καταλάβῃ, ῥήσει αὐτόν, καὶ ἀφρίζει, καὶ τρίζει τοὺς ὀδόντας, καὶ ξηραίνεται. Καὶ εἶπα τοῖς μαθηταῖς σου ἵνα αὐτὰ ἐκβάλλωσιν, καὶ οὐκ ἤσκουσαν. Ὁ δὲ ἀποκριθεὶς αὐτοῖς λέγει· Ὦ γενεὰ ἄπιστος, ἕως πότε πρὸς ὑμᾶς ἔσαμαι, ἕως πότε ἀνέξαμαι ὑμῶν; Φέρετε αὐτὸν πρός με. Καὶ ἔνιγκαν αὐτὸν πρὸς αὐτόν. Καὶ ἰδὼν αὐτὸν τὸ πνεῦμα ὑφθὺς συνεσπάραξεν αὐτόν, καὶ πεσὼν ἐπὶ τῆς γῆς ἐκκυλίετο ἀφρίζων. Καὶ ἐπηρώτησεν τὸν πατέρα αὐτοῦ· πόσος χρόνος ἐστιν ὡς τοῦτο γέγονεν αὐτῷ; Ὁ δὲ εἶπεν· ἐκ παιδίοθεν. Καὶ παλλάκις καὶ εἰς ποῦρ αὐτὸν ἔβαλεν, καὶ εἰς ὕδατα, ἵνα ἀπαλύσῃ αὐτόν. Ἀλλ᾽ ἔ τί δοῦναι, βοήθησον ἡμῖν, σπλαγχνισθεὶς ἐφ᾽ ἡμᾶς. Ὁ δὲ Ἰησοῦς εἶπεν αὐτῷ· Τὰ ἔ δοῦναι; Πάντα δυνατὰ τῷ πιστεύοντι. Ὑφθὺς κράξας ὁ πατὴρ τοῦ παιδίου ἔλεγεν· Πιστεύω, βοήθει μου τῇ ἀπιστίᾳ. Ἰδὼν δὲ ὁ Ἰησοῦς ὅτι ἐπισυντρέχει ἄκλος, ἐπιτίμησεν τῷ πνεύματι τῷ ἀκαθάρτῳ, λέγων αὐτῷ· Τὸ ἄλλαλον καὶ κωφὸν πνεῦμα, ἐγὼ ἐπιτάσσω σε, ἔξελθε ἐξ αὐτοῦ, καὶ μηκέτι εἰσέλθῃς εἰς αὐτόν. Καὶ κράξας καὶ πολλὰ σπαράξας ἐξῆλθεν, καὶ ἐγένετο ὡσεὶ νεκρός, ὥστε τοὺς παλοὺς λέγειν ὅτι ἀπέθανεν. Hā δὲ Ἰησοῦς κρατήσας τῆς χειρᾶς αὐτοῦ ἔγειρεν αὐτόν, καὶ ἀνέστη. Καὶ εἰσελθόντας αὐτοῦ εἰς οἶκον, οἱ μαθηταὶ αὐτοῦ κατ᾽ ἰδίαν ἐπηρώτων αὐτόν· ἑτ᾽ ἡμεῖς οὐκ ἐδυνήθημεν ἐκβαλεῖν αὐτά; Καὶ εἶπεν αὐτοῖς· Τοῦτά τα γῆνας ἦν οὐδενὶ δύνηται ἐξελθεῖν, εἰ μὴ ἦν προσευχή. Κἀκήθην ἐξελθόντες ἐπερείβαν τα διὰ τῆς Γαλιλαίας, καὶ οὐκ ἤθελεν ἵνα τις γνῶ. Ἐδίδασκεν γὰρ τοὺς μαθητὰς αὐτοῦ, καὶ ἔλεγεν αὐτοῖς· ὅτι ὁ Υἱὸς τοῦ ἀνθρώπου παραδίδαται εἰς χεῖρας ἀνθρώπων, καὶ ἀπακτινοῦσιν αὐτόν, καὶ ἀπακτανθείς μετὰ τρεῖς ἡμέρας ἀναστήσεται. Οἱ δὲ ἠγνάουν τὰ ῥῆμα, καὶ ἐφοβοῦντα αὐτὸν ἐπερωτῆσαι. Καὶ ἦλθαν εἰς Καπαρναούμ. Καὶ ἐν τῇ οἰκίᾳ γινόμενος ἐπηρώτα αὐτούς· Τί ἐν τῇ ὁδῷ διαλαγίζεσθε; Οἱ δὲ ἐσίωπον· πρὸς ἀλλήλους γὰρ διελέχθησαν ἐν τῇ ὁδῷ τίς μείζων. Καὶ καθίσας ἐφώνησεν τοὺς 12, καὶ λέγει αὐτοῖς· Ἥ τις θέλει πρῶτος εἶναι, ἔσται πάντων ἔσχατος καὶ πάντων διάκονος. Καὶ λαβὼν παιδίον ἔστησεν αὐτὰ ἐν μέσῳ αὐτῶν. Καὶ ἐναγκυλισάμενος αὐτὰ εἶπεν αὐτοῖς· Ὃς ἂν ἕν τῶν τοιούτων παιδίων δέξηται ἐπὶ τῷ ὀνόματί μου, ἐμὲ δέχεται· καὶ ὃς ἂν ἐμὲ δέχεται, οὐκ ἐμὲ δέχεται, ἀλλὰ τὸν ἀποστέλλοντα με. Ἔφη αὐτῷ γὰρ Ἰωάννης· Διδάσκαλε, εἴδαμεν τίνα ἐν τῷ ὀνόματί σου ἐκβάλλοντα δαιμόνια, καὶ ἐκολούαμεν αὐτόν, ὅτι οὐκ ἐκολούθη ἡμῖν. Ὁ δὲ Ἰησοῦς εἶπεν· Μὴ κολούετε αὐτόν· οὐδεὶς γάρ ἐστιν ὃς ποιήσει δύναμιν ἐπὶ τῷ ὀνόματί μου καὶ δυνήσεται τακοῦ κακολογῆσαί με. Ὃς γὰρ οὐκ ἐστὶν καθ᾽ ἡμῶν, ὑπέρ᾽ ἡμῶν ἐστιν. Ὃς γὰρ ἂν πατήσῃ ὑμᾶς πατηρίον ὕδατος ἐν ὀνόματι ὅτι Χριστοῦ ἐστι, ἀμὴν λέγω ὑμῖν, ὅτι οὐ μὴ ἀπελήσει τὸν μισθὸν αὐτοῦ. Καὶ ὃς ἂν σκανδαλίσῃ ἕνα τῶν μικρῶν τούτων τῶν πιστεύοντων, κάλλον ἐστὶν αὐτῷ μᾶλλον ἐπιρρύχηται μύλος ὀνυκὸς περὶ τὸν τράχηλον αὐτοῦ καὶ βέβληται εἰς τὴν θάλασσαν. Καὶ ἐὰν σκανδαλίζῃ σε ἡ χείρ σου, ἀπάκαψον αὐτήν· κἀλόν ἐστιν σὲ κυλὸν εἰσελθεῖν εἰς τὴν ζωήν, ἢ τὰς δύο χειρὰς ἔχοντα ἀπελθεῖν εἰς τὴν γηείναν, εἰς τὸ πῦρ τὸ ἄσβεστον. Καὶ ἐὰν ὁ πους σου σκανδαλίζῃ σε, ἀπάκαψον αὐτόν· κἀλόν ἐστιν σὲ εἰσελθεῖν εἰς τὴν ζωὴν κυλόν, ἢ τοὺς δύο πόδας ἔχοντα βληθῆναι εἰς τὴν γηείναν. Καὶ ἐὰν ὁ ὀφθαλμός σου σκανδαλίζῃ σε, ἔκβαλε αὐτόν· κἀλόν σὲ ἐστιν μονόφθαλμον εἰσελθεῖν εἰς τὴν βασιλείαν τοῦ Θεοῦ, ἢ δύο ὀφθαλμοὺς ἔχοντα βληθῆναι εἰς γηείναν, ὅπου ὁ σκώληξ αὐτῶν οὐ τελειουτᾷ, καὶ τὸ πῦρ οὐ σβήνουται. Πᾶς γὰρ πυρὶ ἁλισθήσεται. Κἀλὸν τὰ ἅλας. Ἐὰν δὲ τὸ ἅλας ἄναλον γίνεται, ἐν τίνι αὐτὰ ἀρτύσετε; Ἔχετε ἐν ἑαυτοῖς ἅλα, καὶ εἰρηνεύετε ἐν ἀλλήλοις.